বাংলাদেশর শেখ হাসিনাও নানি, এই বাংলাদেশর যত সরকার আছে, এখন বর্তমানে লাগছে শেখ হাসিনা, খালেদারে লইয়া লাগছে নানি। এখন খালেদার প্রেসিডেন্ট আমি না আর, না, খালেদার পক্ষে না, হাসিনার পক্ষে না, আমি কার পক্ষে নি? আপনি কার পক্ষে? আপনি কার পক্ষে? আমি পক্ষে বুঝি না রে ভাই। আচ্ছা, আমিও তো বুঝি না, আপনি কার পক্ষে? আমি একমাত্র জানি আমার আল্লাহ আছে, আর আপনার আল্লাহ আছে, আপনার রাসূল আছে, আপনার নবী আছে, আপনার নবীর উম্মত আছে। আপনি হর পক্ষে যাইবা না, দুইওটারে নামাইলে ভালো হইবে। দুইওটা ঝগড়া করিয়া এই সমাজে নষ্ট করিলা। এখন আমি নষ্ট করবো, তারা আমার বস, আমি কেনে সমাজে নষ্ট করছি। তোর মতন বেটি কার হইলে আর মতন বেটি কার হইলে, বেটায় গো হারাম দরকার। বেটা এরশাদ বই, বেটা এরশাদে কিতা জানো নি? এরশাদে 12টা বেটি ডাকিয়া পালিয়া রাখছে। আমি তোর পক্ষে না। সমাধান হইতো সুন্দর হইয়া দেশটা চলবালি। এখনো যুবক যুবতী যারা আছে, সবরে সালাম আসসালাম। সবাই সুন্দর হইয়া চলো, সবাই ইমান যদি ঠিক রাখো, নবী ঠিক রাখো, আল্লাহ রাসূল ইসলাম ঠিক রাখো। আমার মুখে দিছে পারি। বাবারে, আমিও মুছিয়া দিই। না, আপনি ওজন মানুষ, বড়, নবীর উম্মত। পারে না। আমার তো দাম বেশি। আপনার কাছে সম্মত, আপনারে দাম করছি না তো আমি। আপনারে সম্মান দিছেন, আপনার নবীর উম্মত, আমার নবীর সুন্নতে সালাম দিছি। আপনার কাছেও সুন্নত আছে। আমার কাছে কিছু নয়, আপনি তো বয়সে বড়, সুন্নত বেশি। আমরা যে পানি খাই, পানির মধ্যে পাঁচটা সুন্নত। আপনি কিতা পানি খাইছেন? বাংলা পানি খাইছেন, ইংলিশ পানি খাইছেন? এই আপনি তো এটা সাধারণ পানি কথা কই। আমার মতে বাংলাদেশ সরকারে কিতা কিতা টেকা খায় জানো নি? না ভাই, আমার সম্বন্ধে অভিজ্ঞতা নাই। আমি জানি। জানেন না? জি। জানেন তো আমি আছে বলতে। হে কিতা জানে? হেও জানে না, এখনো তার জন্ম হইছে না। বাংলাদেশ সরকার কি বাংলাদেশ সরকারের তার জায়গা কোনটা ছিল না। এ তো মানুষ, সবাই মানুষ, কিন্তু ভুল করছে মানুষের মধ্যে আঘাত করিয়া, আঘাত মানুষের বাড়ানো। এখন সময় আছে, সবাই 5 টাকা হয়েছে, 5 টাকা সবাই। ওই যে গাড়িটা চলে, তার রোড কিতা? আর ট্যাক্স দিত, রোড ট্যাক্স দিত, ট্যাক্স দিত। সালাম আলাইকুম। আমার আল্লাহ জানে, আমি জানি। আপনারটা আপনি করুক্কা, আমারটা আমি করব। তখন আমি নমাজ পড়ি, আমি বেইমানি করতে পারতাম না। এই নমাজের কোনো মূল্য রইতো না। আমি চুরি করবো গিয়া আমি নমাজ পড়ি, এই নমাজের কোনো মূল্য রইতো না। আমার হাদিস মতন আমি আল্লাহরে বিশ্বাস করি। আপনারা যেদিন দুনিয়াত তৈরি করছে, আপনার বাবা মারে দিছে, মার গর্ভবতী বার, আমি আল্লাহ বিশ্বাস, আমার নবীরে বিশ্বাস করি। এই যে হকার গুলা কষ্ট করে, হকার কমিটি যত কষ্ট করে, হকার কমিটি দোষ না কিতা? তুমি তো বিকাল হইলে পুলিশে 50 সরি লইলা এই হকার কমিটির টেকা লয়, নাহলে তারা ব্যবসাও করতে পারতো না হকার কমিটি। আচ্ছা, আচ্ছা, কয়জন? আমার বাচ্চা আল্লাহ দিলে, আপনার কয়জন? আল্লাহ দিলে আমার চার ছেলে এক মেয়ে। আমারও দুই মেয়ে, দুই পুয়া। বিয়ে দিছো নি? বিয়া দিছে না একটারও। সেগুলো বিয়ে শাদী দেওয়ার সে ব্যবস্থা করে। না, আমার হুকুম হইছে না তো বিয়া দিতে। বয়স কম। তাহলে ও বাজু ঠিক আছে। আপনার ও বাজু ঠিক আছে। বড় কিতা, ছেলে না মেয়ে? বড়। আপনি বড় নি? না, আমি ছেলে বড় না মেয়ে আপনার বড়? বিবেক নাই। আপনি বড় নি? আমি কেন আমি আপনারে যেটা কইছি, চাচা নি? ওখানে আপনার নাতির কথা কইলে আপনি বড় নি? তাহলে আমার ফুয়াও বড়। ওরে আল্লাহ তো কারো আপনারে ছেলে বড় বাঙ্গিয়া দেয়, বলে। কারো মেয়ে বড় দেয়। জি না। আমি করি আপনি। নবীজি কইছেন, তিনটা মেয়ে হইলে কিতা বার করে দিব। আবার কইছেন কিতা, শিক্ষা মেরুদণ্ড, শিক্ষা দিতে হইব চলা ইসলামের ভিতরে। শিক্ষা তো জাতির মেরুদণ্ড। আপনি কিতা শিক্ষা দিছেন? আপনি তো ইসলামের আমিও কিতা শিক্ষা দিয়ে, তিনটা মেয়ে জন্ম দিলে আল্লাহ দিছিল আমার আল্লাহ, তিনটা মেয়ে যে দিলাম, আমিও মেয়েরে কতরে শিক্ষা দিতে। আর পর্দাশীল থাকতে হইব এবং, হ্যাঁ? না, তাইলে মাতি ভালো লাগে না, মাতি। এ আল্লাহ, আল্লাহ গো, রাসূল আল্লাহ, লা ইলাহা ইল্লাল্লাহ গো, তোমারে আমি মানছি, তোমারে আল্লাহ গো। হে আল্লাহ রাসূল, তোমারে আমি দেখছি না, আমার মায়ে তোমারে জিগাইছে, তুমি আল্লাহ, আমি মানছি আল্লাহ। ও ভাই সাহেব। আমার রাসূলরে মানছি, আমার ইসলাম মানছি, দুনিয়া এক হয়ে যাব, আমি আল্লাহরে বলতাম না। বলবানি সবাই? ও ভাই সাহেব। আপনি বলবেন আল্লাহরে? না, না, এ কিতা কয়? তা আপনি আল্লাহ কউক্কা, বিসমিল্লাহির রহমানির রহিম, কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহু আকবার। আপনার বিয়ে কয়টা করছেন? বিয়ে কয়টা করছেন? বিয়ে আপনি কয়টা করছেন? আমি একটা রে ভাই। আমি 12টা করছি, আপনার সমস্যা? সুবহানাল্লাহ, সুবহানাল্লাহ। সুবহানাল্লাহ, কোনবার সুবহানাল্লাহ কই দিলা যে আমি 12টা করছি, আপনি বিশ্বাস করিলা 12টা করছি? ওরা আপনি মুখে কথা আপনি বিশ্বাস কেমনে করলা? আমি 12টা করছি দেখে এখন 12টা হিসাব দিতে হইব আপনার। না, আমি হিসাব ওরা চাইতাম না। আমি বিয়া বর্তমানে আমার মারে ডরাইয়া কইরাম, আমার বাপরেও ডরাইয়া কইরাম, কোনো ব্যক্তিরে আমি বিয়া দুইটা করছি। মাশাআল্লাহ। একটা দয়ারু, একটা হইল পারভিন বেগম, হজরত শাহজালাল আমার সিলেট ভূমি, হজরত গোলাপগঞ্জ নারায়ণপুর পূর্ব সুন্দরবন। খুব সুন্দর আর জায়গা। তৃতীয়টা হচ্ছে সুনামগঞ্জ দিরাই আমি। গোলাপগঞ্জ তো করছি দেখি এখন কিতা অইছে? কিচ্ছু অইছে না। এখন আমার বাপে মারিলিবো না, যা পাবলিকে মারিলিবো। আমি আমার বউরে খাওয়াইবো, খাওয়াইতে পারবো। আপনি খাওয়াইছেন নি? আমি কিতা জানি, বুঝছেন না তো। আল্লাহ। আমার বউরে আমি খাওয়াইতে পারবো, পিন্ধাইতে পারবো। এই শাহজালাল মাজার এরিয়াটা বুঝছেন নি? না। এখন কইবো, সিলেট দর্শক, হজরত শাহজালাল বাংলাদেশ, কুমিল্লা, রাজশাহী, ঢাকা, বগুড়া, দিনাজপুর, সিলেট লাগাইয়া আমি একটা কথা কই। সিলেট শহরর মানুষ চাইলে কোনো সিলেটের মাইনষে ভাত পাইতো না, পাইবো নি? কেন বা, সিলেট সব পয়সা রাখো। আরে, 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 ওই যে হে বেয়াদবি করছইন, আপনে গিয়া কইছইন, আমরা পারি, সিলেট মাইনষে আপনার লগে বেয়াদবি, সিলেটের মাইনষে বেয়াদবি করছে। সিলেটের মাইনষে কোনো বেয়াদবি করছে না, কোনটা সিলেটের মাইনষে হকারি করে না, কোনটা করে না, কিন্তু সিলেটের মাইনষর বদনাম হয়, হয় নি? সব মানুষের সমান নেই। না, আপনে এখন, আপনে কলা লইছেন, একটা কলা কম দিয়ে, ঘরো গিয়া কইরা বান্দির বা কলা একটা কম দিছে। চাচার উপরে রাগ নি তুমি না খুশি? আমি তো, না, না। বেচারা একটা মানুষর বাচ্চা, মানুষ, হজরত শাহজালাল, আল্লাহ নবীর উম্মত, তাইন আমার মুরব্বী, তাইন আমার শিক্ষা দিবে, এমন আছে, আমি তাইন আমি শিক্ষা দিবার আমার সে আমার মানুষ, আমার নবীর উম্মত, তাইন আমার শিক্ষা দিবা, আমি তাইন শিক্ষা দিবার আমার উপযুক্ত নাই ভাই, আমি আমারও উপযুক্ত নাই রে, আপনার আছে। আপনার থেকে অনেক অনেক ছোট মানুষ, দোয়া করবা, লাঠি পড়ছে, ইয়া। আপনার আমার লাগি দোয়া করবেন, আমি প্রশ্ন আমার। আমি আপনি লাঠি লইছেন কোন কারণে? আমি স্ট্রোক করছি। কিতা স্ট্রোক করছে? Brain stroke. Brain stroke করছে। ব্রেন স্ট্রোক হলে আপনি তো মরি যাইতা আছলা কোন দিন। আল্লাহ আমার হায়াত বাঁচাই রাখছে। তার লাগি বাঁচাই রাখছে। আমার হায়াত আছে, আল্লাহ বাঁচিয়েছিলাম। আপনি ব্রেন কিতা বুঝছেন নি? না। ব্রেনও কিতা আপনার? ডাক্তারে বলে, ডাক্তারে কইছে দেখি, এখন ডাক্তারে কইছে দুনিয়া যাইবো গি। আপনি বিশ্বাস ডাক্তারের কথা, দুনিয়া গেছে। না, দুনিয়া যাবে, আমার কথা বিশ্বাস করা। তা আপনি তো কিতা কইলে, লাঠি লইলে আমার ব্রেন হইছে, আমার ব্রেনে দিয়ে কাজ যায়, ফিনটেল মারে ও ব্রেন, ওগো ব্রেন, আমি ব্রেন দিয়ে শিক্ষা দিতে পারছি না, আমার ব্রেনে শিক্ষা লইবে। এখন আমার সুন্নত তো আদায় হইলো। এখন বর্তমানে জোহর আর বাদে তৃতীয় নামাজটা কিতা পড়বা? আসরের নামাজ। আসরের কয় রাকাত পয়লা পড়বা? চাইর রাকাত সুন্নত, চাইর রাকাত ফরজ। প্রথম দুই রাকাত পড়িয়া চাইর রাকাত পড়তে। প্রথম দুই রাকাত হলে তাহিয়াতুল উজু পড়লে না। আপনি উজু করবা তো বিসমিল্লাহ রহমান, আল্লাহ রাসূলের নামে উজু করবা। আপনি নামাজটা পড়বা। আমি কিন্তু জীবনে মসজিদও গেছি না, আমি আল্লাহরে মানছি। তো আপনি আল্লাহরে মানছেন, মসজিদে গেছেন না, আল্লাহরে মানছেন, এটা একটা কথা হইল নি? আমি তো আল্লাহরে মানছি। আরে ভাই, আল্লাহরে মানছি, তুই মুখ করে কইলে তুমি কানে শুনছো না, আমি কিতা কইছি? আমি আল্লাহরে মানছি, আমি নমাজও গেছি না। আস্তাগফিরুল্লাহ, না, এটা হইছে না। আস্তাগফিরুল্লাহ কইছে না আপনি আমার। না ভাই সাহেব, এটা হইছে না। আপনি আমার ভাই সাহেব মুসলমান, আমি নামাজ পড়তে হইব। আচ্ছা, নামাজ আছে আপনি তো আমারে কইছেন, অথচ ভুল ধরতে পারছেন না। আমি আপনারে যাচিয়া ভুল ধরছি। নাই, নাই, এখন আমি নামাজ পড়ছি না, আপনি কিন্তু আমারে গাইল দিবেন। না, এখানে আমি আপনার গাইল দিতাম, মারতাম, করতাম, নামাজ কিন্তু আল্লাহর, আমাদের ফরজ। আপনার ফরজ। আমরা মানে, আমরা ফরজ মারছি। মুসলমানের ফরজ। আরে, আমি তো যে আল্লাহরে মানি, আমি পাঁচ ওয়াক্ত নামাজ পড়া ফরজ। আরে, এটা আমি পড়তে হইব। আপনি পড়ছেন নি এখন? ইনশাআল্লাহ, আল্লাহ আপনি নামাজে তো বারে বারে যার তৌফিকে মানে পারে না নামাজ পড়তে। ইনশাআল্লাহ, আপনি ওখানে দিয়ে 50 ওয়াক্ত নামাজ আনছি, 50 ওয়াক্ত নামাজ। আরে পাগল, পাঁচ ওয়াক্ত নামাজ পড়তে পারে না, পাগল। আচ্ছা, বর্তমানে পৃথিবীর মানুষরে কইরাম, আল্লাহ রাসূলের দুনিয়া পাগল কে? পাগল। আপনি বলেন, পাগল কে? ঠিক আছে, আমি তারা এমনি আবেগে কইলাম আর কি। আবেগে, ওই বেটা, ভাই। আবেগে কইছো না, আপনি পাগল কইছো না। এখন কউক্কা, সবাই পাগল নি? না। আপনি কোন চিন্তা পাগল না? আমি আপনার কথা মানি, আপনি মুরব্বী মানুষ, আপনার দাদা আজকে বুঝিয়া লউক্কা। এই দুনিয়ার তো দেখতা না একটা পাগল, পাগল নি? সবাই তো পাগল বলে না, কম মাত। সবাই পাগল নি? এই যে সাংবাদিক সাগর মিয়া, সেও পাগল, এই যে পাবলিক, হেও পাগল, হেও পাগল। শেখ হাসিনাও পাগল, পাগল না নি? এ দুনিয়ার পাগল। ইলেকশনে কার অইছে কিতার লাগি? কথার লাগি। টেকার লাগি না নি? ইলেকশনে কেনে কার অয়? টেকার লাগি। তৃতীয় ইলেকশনে কিতা কার অয়? টেকার লাগি। আজকে আমি ফুটপাতর ব্যবসা করি, তা আমি বড় ইলেকশন, আমার ফুটপাতর ব্যবসা বড় ইলেকশন। আমি তারলিয়া খাইলাম। পাগলামি করে নি? এখন আরেকজন আইছে। এ তো মুরব্বী মানুষ, আইউক না, অসুবিধা কিতা? এখন আপনার লগে দরকার, তার লগে না, আমার দরকার নাই। আউক্কা। কিছু না, কিছু না, এমনি। আউক্কা। আপনি অনো। কাহিনী করে আইও, জাগি, জাগি ভালো হইব। আব্বা, চাচা, জাগি। দুর্গা ভাই, আমরা একটা কথা কই, আপনার আচ্ছা, উনি কিতা আপনার? না, আমার কিছু না। এখন আচ্ছা, উনি আইলো কেনে? এই আগে আল্লাহ।